มื่อถึงอนาคามีแล้วสิเป็นเองเด้ สิบ่มีความอยากได้อยากเป็นหยัง จิตสิได้ดิ่งสู่พระนิพพานอย่างเดียวเด้ แต่ว่าวางพระนิพพานบ่เป็น จักบ่ล่ะ มันเลยบ่ไป มันต้องบ่อยากหยังเลยเด้ แม้นิพพานก็บ่อยากดี ขนาดนั้นเด้ พวกที่เป็นอนาคามีน่ะ ศีลแปดเป็นเองเด้ มันจะเป็นขึ้นมาของมันเอง ผู้นั้นแหละสิรู้เอาเองอะนะ หลังจากแจ้งเห็นลายมือนี่กินข้าว ก็กินข้าวธรรมดานี่แม้ จากแจ้งเห็นลายมือจนว่าตะเว็นเลยหัวนี่ กินได้ แต่ว่าหลังจากนั้นไปเพิ่นบ่กินเด้ เนี่ย เป็นจั่งซี้ มันเป็นเอง บ่ดูหนังฟังเพลง บ่เบิ่งละคร บ่แต่งหน้าทาตาเด้ บ่นอนที่นอนนุ่มนอนสูงอีกเด้ มันเป็นเองเด้ อันพวกนี้ เป็นขึ้นมาอัตโนมัติ ศีลก็บ่ไปขอกับไผเด้ มันเป็นของมันแล้ว จักว่าล่ะ อัตโนมัติ พวกนี้ พวกโสดาสกิทาคาก็คือกัน ศีลห้านี่ ก็บ่ไปขอกับไผ เป็นของมันเองเลย รักผู้อื่นเสมอตน รักตนเสมอด้วยผู้อื่นเลย มีความรักความเมตตากับสัตว์ กับคนเสมอกันกับตนไปเลยเด้ เป็นขึ้นมาเอง ถ้ามันเป็นจั่งซั้นแล้วมันเป็นลักไผฆ่าไผเดี๋ยวนี้เนาะ เห็นว่าผู้แดง มีจิตคิดจักหน้อยอยู่ว่าสิไปฆ่าไผซังไผ บ่มีนะ หาก็ได้หว่างเดือนที่แล้ว แต่กี้ยังศูนย์อยู่ เฮ็ดหน้าเพิ่งเบิ่ง เพิ่งเบิ่ง นั่นแหละ เป็นจั่งซั้น นั่นแหละ ส่วนครูแอนนั่น ใจเพิ่นอันนั้นอยู่แล้ว ว่านั่นดอกเนาะ ผู้นี้วางไว้มานานแล้ว หาก็ละอารมณ์ตัวนั้นได้เนาะ ทีหลังเด้นี่ ก่อนเด้ ก่อน จั่งซั้น หมายถึงศีล บ่ได้ทำนายไผว่าไผบรรลุหยังเด้ หมายถึงว่าผู้นี้ศีล ในความอิจฉาริษยา มันบ่มีเนาะ ผู้นั้นมีอยู่ จักว่าล่ะ มันบ่เสียดแทงทิ่มแทงไผเนาะ แต่ว่าเขาว่ามาให้ยังฟึดฟัดอยู่นั่นนะ เป็นจั่งซั้น มันสิเป็นเอาเองของมันดอก ผู้ใดก็รู้ในตัวไผตัวมัน อันแนวนึง รู้ในตัวเองนั่นแหละ จั่งซั้น เวลามันเป็นอนาคา มันเป็นของมันเองดอก ศีลมันสิเป็นแปดเอาเอง บ่จำเป็นต้องไปขอไผ บ่จำเป็นไปนั่นไผ มันสิบ่อยากได้อยากเป็นหยังเลย จิตมันสิมุ่งพระนิพพาน จักว่าล่ะ สิจ่ออยู่ตัวนี้แล้วนี่ บ่มีอารมณ์ทางเพศเด้ พวกนี้ อันอื่นบ่ต้องห่วงดอก มันบ่นั่นอยู่แล้ว ตัดสักกายทิฏฐิ จักว่าล่ะ รูป ตัดอุปาทานขันธ์ มื้อนี้ รูปก็บ่เป็นของเฮา รูปนี่ตัดง่ายอยู่แล้ว ร่างกายตัดง่ายอยู่แล้ว ภาษาของพระสัมมีนะ เวทนา สัญญา สังขาร วิญญาณนี่ เนี่ย ละอุปาทานขันธ์ตัวนี้เด้ ยังแต่ขันธ์ เข้าใจบ่ ยังแต่ร่างกายนี่ ร่างกายนี่มีรับผิดชอบทำมาหากินก็แค่ว่ากินเลี้ยงกายไปซ้ำตายหนึ่งเด้ นุ่งห่มแต่งนั่นนี่ก็แล้วแต่นี่ก็แค่ไปซ้ำตายหนึ่งเด้ ส่วนความอยากได้อย่างอื่นบ่มีอีก ในโลกนี้ความอยากได้อยากเป็นบ่มีอีกนะ มันสิอยากได้แต่นิพพานอย่างเดียว นั่นแหละมันคาอันนั้นแหละ จักว่า มันคานิพพานนั่นแหละ จั่งซั้น เว้าเต็มปาก อันคาอันนั่นแหละ คาอยากไปอันนั้นแหละ จักว่า ถ้ามันเป็นไปแล้ว มันบ่อยากไปพร้อม แล้วมันก็บ่เป็นหยังอีกเด้ เนาะ เข้าใจบ่นี่ เฮ็ดได้แล้วบ่ ได้แล้ว อู้ แน่นอนแต่ว่า ยังบ่ อีน้องนุ้ยนั่นน่ะ มึงเฮ็ดได้แล้วบ่ มึงอะไร อีอุ๋ย เรื่องทางอัน อารมณ์ทางเพศมันบ่มีดอกนะ บ่มี มันบ่อยากได้ผัวดอก เป็นใดเวลามึงไปกินนมเปรี้ยว ถ่าย เนาะ กูบอกแล้วตัวว่า เลยหัวไปแล้วอย่ากินบัดนี้ สมน้ำหน้ามึงบ่บัดนี้ นั่นล่ะทำลงโทษให้จักว่า ปวดท้องอยู่บ่ได้ นั่นแหละ เป็นจั่งซั้น มันเป็นเอาเองดอกของพวกนี้ สิบ่มีอารมณ์ทางเพศนะ ถ้าผู้ใดตัดอารมณ์ทางเพศได้แล้ว บ่ต้องห่วงดอก บ่กลับมาอีกดอก เพราะมันบ่อยากได้หยังอีก ยังแต่ตัดสินนั่นแหละ ช่วงนี้มันเป็น แรมบ่ หรือขึ้น แรมบ่ แรม โอ้ย สมพรผิดกัน ถ้าค้างคืน อยากอะลุ่มอล่วยกันอยู่เด้ อยากสุงนิ่งนุ่งนิ่งกันเด้ อยากย่างหะ เป็นจั่งซั้น จักว่า พวกเขาฟังดูเขาสิเข้าใจอยู่ดอก ค้างคืนค้างแรมมันเป็นแนวใด อีบูดบ่เลือกข้าง จักว่า กูบ่จัก ค้างแรมกูก็บ่รู้ ค้างกูก็บ่รู้ มันได้ตลอด เป็นจั่งซั้น เอา สมาทาน สาธุ